ދިވެހިރާއްޖޭގަ ރައްޔިތުންގެ ވެރިކަމާ، ޑިމޮކްރަސީއާ، އިންސާނީ ހައްގުތަކާ، ކޮރަޕްޝަނާ ދެކޮޅު ހެދުމާ، އަނިޔާވެރިކަމާ، ޚުދުމުހުތާރުކަން ނައްތާލުމަށްޓަކާ، ގަލޮޅު ކެނެރީގޭ މުޙައްމަދު ނަޝީދު ކުރެއްވި މަސައްކަތުގެ ސަބަބުން ދިވެހީންގެ މެދުގަ އޭނާ ވެފާވަނީ މަޤުބޫލު މީހެއްކަމުގަ. އަދި އޭނާ ވެފާވަނީ މައުމޫނުގެ 30 އަހަރުވީ އަނިޔާވެރި ވެރިކަން ވައްޓާލުމަށްޓަކާ، އިސްލާހަށް މަސައްކަތްކުރި މީހުންނާއެކު އެންމެ ހަރުއަޑުން ކުރީގެ ވެރިކަމަށް ފާޑުކިޔާ، މުޒާހަރާކޮށް، ދިވެހީންގެ އަތުން އޭރުގެ ޚުދުމުހުތާރު ވެރިޔާ ނަގާލާފާވާ އެތައް ހައްގުތަކެއްގެ ދިފާއުގަ ވަކާލާތު ކުރެއްވި، އަދި ޖަލުގަ ބަންދުވެ އަނިޔާ ލިބުނު މީހުންގެ ތެރެއިން. ނަޝީދު ދިވެހިރާއްޖޭގަ ހީރޯއެއްގެ ގޮތުގަ މަޝްހޫރުވެފާވާއިރު، ނަޝީދުގެ ވެރިކަމުގެ ކުރިޔާ، ވެރިކަމުގެ ދުވަސްވަރު، އަދި ވެރިކަމުން އިސްތިއުފާ ދެވުމަށްފަހު، މި ތިން މަރުހަލާއަށް ބަލާއިރު، ނަޝީދު ދައްކާ ވާހަކަތަކާ، ކުރާ ކަންތައްތަކާމެދު ދީނީ ވިސްނުމަކުން ވިސްނާލާއިރު، ފާހަގަވާ ކަންތައްތަކެއް އެބަހުރި. އެގޮތުން މި ރިޕޯޓުގަ މި ބަލާލަނީ ދީނީ ނަޒަރަކުން ނަޝީދުގެ ވެރިކަމަށް. ރައްޔިތުން ނަޝީދު ވެރިކަމަށް އިންތިޚާބު ކުރުމުގެ ކުރިން އަލް ޖަޒީރާ ޓީވީ ޕްރޮގްރާމެއްގަ ސަރުކާރުން ހިންގާ ކޮލެޖުތަކާ ސްކޫލްތަކުގަ 11,000ށްވުރެން ގިނަ ދަރިވަރުން އިސްލާމީ ތަޢުލީމު ކިޔަވަމުންދާ ކަމަށާ، އެތަންތަނުން ދީނީ ގޮތުން ހައްދުފަހަނައަޅާ ދިޔުމަށް އެކުދިންނަށް ދަސްކޮށްދޭ ކަމަށް ބުނެފާވޭ. Now, look, not necessarily. There are educational campaigns that are being designed and put into place. No, there are 11,000 students studying in Islamic colleges here. They are run by the government. We have an education system in English. And parallel to that, since Gayoom came to power, he's been running an Arabic education system and feeding into this fundamentalistic frenzy. މަސްތުވާތަކެއްޗަށް ހިތްވަރުދީ ވާހަކަ ދައްކާފާވޭ. އަދި ގަންޖާ ބޯން ޖެހޭނެ ކަމަށް ބުނެފާވޭ. ކޮންމެހެން ބޭނުން ބޮވެން ޖެހޭ. ބޯން އެބަ ޖެހޭ. ނުބޮއެ އެކުދިންނެއް ސަލާމަތެއް ނުވޭ. އަޅުގަނޑުމެންނަށް އެކަން ދެނެގަނެވެން ޖެހޭ. އެންމެނަކު ކޮންމެހެން އަބަދުގަ ހަމާގަ ތިބޭކަށް އެދިދާނެ ކަމަށް އަޅުގަނޑުމެން ހަމާގަ ތިބޭ މީހުން ދެކޭނެ ކަމަކު ނެތޭ. އެންމެނަކު އަބަދަކު ހަމާގަ ތިބެން އެންމެން ބޭނުން ނުވެދާނެ. އެހެންވީމާ، ކޮންމެސް އެއްބަޔަކު އަބަދުވެސް ހަމަބުއްދިން ނެއްޓޭ ގަޑިގަޑި، ނެއްޓޭ އިރުއިރު އަންނާނެ ކަމަށް އަޅުގަނޑުމެން ދެކެން ޖެހޭނެ. އަޅުގަނޑު ހަމަ އެއާ ވިދިގެން މި ދެކޭ އަނެއް ފާހަގަކުރާ އަނެއް ނުކުތާއަކީ، ހަމައިން ނެއްޓެން ބޭނުންވާ މީހާ އެކަން ކުރާން އޮތް ހަމައެކަނި ވަސީލަތަކީ ހަކުރަށްވީމާ، ދެން ހަކުރު ގިނަވޭ. އަޅުގަނޑަށް އިނގޭ ހަމަ މި ހާއްސަކޮށް އަދި އަޅުގަނޑު ރައީސަކު ދައްކަން ކަމުނުދާ ވާހަކައެއްކަން. އަދި ދޮންމީހުން އުޅޭގޮތަށް އުޅެފިއްޔާ ސަލާމަތްވާނޭ ކިޔާ ކާފަރުންގެ ގޮތްތަކަށް ރައްޔިތުން ހައްލާލަން މަސައްކަތްކޮށްފާވޭ. ހަކުރުން އެއްކާރިކޮށް، ދެން އެހެން ކޮންމެ އެއްޗެއް ބުއިނަމަވެސް، މި ސަލާމަތް ކުރެވޭތޯ ބެލުމަކީ މީގަ ކޮންމެސް ކަހަލަ މިންގަނޑެއް ގޮތުގަ ބެހެއްޓުމަކީ މުހިއްމު ކަމެއް. އަޅުގަނޑުމެންނަށް ބައެއްފަހަރަށް ހީވަނީ ދޮންމީހުން ވެއްޖިޔާ ބޯނޭ، އެމީހުން އުޅޭގޮތަށް އުޅެގެން ނުވާނޭ. އަޅުގަނޑުގެ އިލްތިމާސަކީ ދޮންމީހުން އުޅޭގޮތަށް އުޅެއްޖިޔާ އަޅުގަނޑުމެން ސަލާމަތް ވެވިދާނެ. ކްރިސްޓިއަން ދީން ފަތުރާގެން ދިވެހިރާއްޖެއިން އަނބުރާ ނާދެވޭ ގޮތަށް ޑިޕޯޓްކޮށްލާފާވާ މީހުން އަނބުރާ އާދެވޭ ގޮތަށް ހަމަޖެއްސި. ކިޔަވާ ކުދިންގެ ހިތްތަކުން އިސްލާމް ދީން ފުހެލުމަށްޓަކާ އިސްލާމް މާއްދާ އިޚްތިޔާރީކޮށް، ކިޔެވުމާ ނުކިޔެވުން ހަމަހަމަ މާއްދާއަކަށް ހަދަން ނަޝީދުގެ ވެރިކަމުގަ މަސައްކަތްކޮށްފާވޭ. ޤައުމީ މައްސަލައެއް. ޤައުމުގެ ރައްޔިތުން ރުހޭ ގޮތަކަށް ޤައުމުގެ ސަރުކާރު ހިނގަންޖެހޭނެ. ސަރުކާރުގެ ދާއިރާ ވެސް ހިނގަންޖެހޭނެ. ޚާއްޞަކޮށް އެޑިއުކޭޝަނަކީ މުޅި ޤައުމު ބައްޓަން ކުރަން އޮތް ތަން. އެއްކަމަށްވާއިރުގަ ޤައުމު ބައްޓަން ނުވެދާ ގޮތަކަށް ގޯސްކޮށް ބައްޓަންވަމުން ދާ ގޮތަކަށް ޤައުމު ގޮސްގެން ނުވާނެ. އެއީ ސަރުކާރަށް ސަމާލުކަން ދޭންޖެހޭ. ޑޮކްޓަރ މުޞްޠަފާ ލުޠުފީ މި މަހުގެ 12 ގަ އަޅުގަނޑުގެ ބައްދަލުވުމުގަ ހަމަ ރީއްޗަށް ވިދާޅުވި ތިހެން ކަމަށް ވެއްޖިއްޔާ ތިމަންނާ ވަޒީރުންގެ މަޖިލީހަށް މި މައްސަލަ ގެންދާނަން. އަދި ގެންދަވާފައެއް ނެތް. އެކަމަކު ރޭ އިޢުލާން ކުރައްވަނީ ނިންމަވާފި ކަމަށް. ހަމަ އެއާއެކީ ވިދާޅުވި ތިމަންނަ ގަސްތު ކުރައްވަވޭ އެހެން ކަމަށް ވެއްޖިއްޔާ ރައްޔިތުން މަޖިލީހުގެ ބައެއް މެމްބަރުންނާ އެއީސް އެންމެންނަށް ނޫނޭ، ބައެއް މެމްބަރުންނާ ސުވާލު ކުރަން. އެންމެ މެމްބަރަކާ ސުވާލު ކުރައްވާފައެއް ނެތް. މިއިން އެނގޭ އެއްޗަކީ މީ ކުރީއްސުރެން ޑޮކްޓަރ މުޞްޠަފާ ލުޠުފީގެ ވިސްނުންފުޅުގަ ހުރި އެއްޗެއް ކަން މި ތަންފީޒު ކުރައްވަން އުޅުއްވަނީ. އަޅުގަނޑު ބޭނުމެއް ނޫން މި ޤައުމުގެ ރައްޔިތުންނަކީ ޑޮކްޓަރ މުޞްޠަފާ ލުޠުފީގެ ވިސްނުންފުޅާ އެއްގޮތަކަށް ބައްޓަންވެގެން ދާނެ ބަޔަކަށް ވުމަކަށް. އެހެންވީމަ މުޅި ޤައުމުގެ ރައްޔިތުން އަދި ޚާއްޞަކޮށް މުސްތަޤްބަލުގެ ދަރިން. ނަޝީދުގެ ވެރިކަމުގެ ދުވަސްވަރު މިނިވަން ނިއުސް، ހިއްލަތު ބްލޮގު ފަދަ ވެބްސައިޓްތަކުގަ ފާޅުގަ ދީނަށް ފުރައްސާރަކޮށް މަލާމާތް ކުރިއިރުވެސް، އެކަމާ ދެކޮޅަށް ނަޝީދުގެ ސަރުކާރުން އެއްވެސް ފިޔަވަޅެއް އަޅާފާ ނުވޭ. ނަޝީދުގެ ވެރިކަމުގަ އައްޑޫގަ ބޭއްވުނު ސާކް ސަމިޓާ ގުޅުވައިގެން އެރަށުގަ ބެހެއްޓި ބޮޑު ބުދު ފެނުނީ ތަޅާލާފާ ވަނިކޮށޭ ބުނެ، ކަނޑައެޅިގެން އެނގެން ހުރި ކަންކަމުގަ ދޮގު ހަދާ ރައްޔިތުންނަށް އޮޅުވާލަން މަސައްކަތްކޮށްފާވޭ. އަޅުގަނޑު އެ ދުށީވެސް އޭތި ތަޅާލާފިޔޭ ބުނި ފަހުން. ބުދު ބަހައްޓަނީ އޭތި ބަހައްޓާނެ، އޭތި ބަހައްޓާ. ދިވެހިރާއްޖޭގަ ހުރި ހަމައެކަނި ޢަރަބި އިސްލާމީ ތަޢުލީމުދޭ ސްކޫލް ކަމަށްވާ ޢަރަބިއްޔާ ސްކޫލުގެ އިމާރާތް ބާވެގެން 2010 ވަނަ އަހަރު މާޗު މަހު އެ ސްކޫލުގެ ދަރިވަރުން ކުރީގެ އެމްއީއެސް ހުރި އިމާރާތަށް ބަދަލުކުރި ގޮތަށް ވެރިކަން ވެއްޓުމާ ހަމަޔަށްވެސް އެ ދަތިތަކަށް ހައްލެއް ހޯދާދެވިފާ ނުވޭ. ޖާގައިގެ ދަތިކަމުން 2012 ވަނަ އަހަރު އަރަބިއްޔާއަށް ވަދެވުނީ 60 ކުދިންނަށް. މާލޭ ރައްޔިތުންނަށް ބޯހިޔާވަހިކަން ހޯދާދިނުމަށް ކަމުގަ ބުނެ އަރަބިއްޔާގެ ބިން ވަނީ އަތުލާފަ. ނަޝީދު އިންޑިއާއަށް ދިޔަ ދަތުރެއްގަ ރަލުގެ ބާވަތެއް ކަމަށްވާ ސުލާ ޝިރާޒް ބުއި ކަމަށް އިންޑިއާގެ ނޫހެއްގަ ޚަބަރު ފަތުރާފާވޭ. ނަޝީދު ވެރިކަމުން އިސްތިއުފާ ދިން ދުވަހު ގިނަ އަދަދެއްގެ ރާފުޅިތައް މުލިއާގެއިން ފެނިފާވޭ. ނަޝީދުގެ 19 ވަނަ ރޭޑިއޯ ޚިތޯބުގަ އިސްލާމް ދީނުގެ ބޮޑެތި ޙުކުމްތައް ކަމަށްވާ މަރަށް މަރުހިފުމުގެ ޙުކުމާ، ވައްކަން ކުރާ މީހާގެ އަތްކެނޑުމުގެ ޙުކުމް، ދިވެހިރާއްޖޭގެ ޤާނޫނުލް ޢުޤޫބާތުގަ އޮންނަން އޭނާއަށް ނުފެންނަ ކަމަށް ބުނެ، ތަފާތު އެކި ބަހަނާތައް ދައްކާ ފާޅުގަ ދީނީ ޙުކުމްތަކަށް އިންކާރު ކޮށްފާވޭ. މާލޭގެ ރައްޔިތުންނާ ރާއްޖޭގެ ރައްޔިތުން އިސްލާމް ދީނުގެ ޙައްދުތައް ޤާއިމުކުރުމަށް ބޭނުން ނުވާ ކަމަށާ، މިޔުޒިކު އަޑުއެހުން ހުއްޓާލަން ބޭނުން ނުވާ ކަމަށް ބުނެ، ނަޝީދު ވަނީ ޙައްދުތަކަށް އިންކާރުކޮށް، ރައްޔިތުންގެ ބޮލުގަ ދޮގު އިލްޒާމު އަޅުވާފަ. އެ ރައްޔިތުންނެއް ނޭދޭ މިރާއްޖޭގަ އަތްކަނޑާކަށްވެސް، ގަތުލު ކުރާކަށްވެސް، ރަޖަމް ކުރާކަށްވެސް. އަދި އެ ރައްޔިތުންނެއް ނޭދޭ އިނގޭތޯ މިރާއްޖޭގެ ޒުވާނުން މިޔުޒިކް އަޑުއެހުން ހުއްޓާލާކަށްވެސް. ނަޝީދުގެ ވެރިކަމުގެ ދުވަސްވަރު ތަޢުލީމީ މުޤައްރަރު އިސްލާމް ދީނާ ބީރައްޓެހި ކުރި. އަދި އެކަމަށް ނަޝީދު ވޮޝިންޓަން ޕޯސްޓަށް ދިން ބަސްދީގަތުމެއްގަ އަމިއްލައަށް އިޢުތިރާފުވި. ތަޢުލީމީ މުޤައްރަރު އިސްލާމް ދީނާ ބީރައްޓެހި ގޮތަކަށް ބަދަލުކުރުމާ، ދިވެހި މުސްލިމު ދަރިވަރުންގެ މުދައްރިސުން ތަމްރީނުކުރުމާ ބެހޭ އެއްބަސްވުމެއްގަ ހައްދުފަހަނަ އަޅާފާވާ އިޒްރޭލާއެކު ނަޝީދުގެ ސަރުކާރުން ސޮއިކޮށްފާވޭ. ނަޝީދުގެ 41 ވަނަ ރޭޑިއޯ ޚިތޯބުގަ ދީނީ ދަރުސްތަކުގަ ސުވަރުގެއާ ނަރަކަޔާ ބެހޭ ގޮތުން ދީނީ ޢިލްމުވެރިން ވާހަކަ ދައްކަވާ ގޮތުން ވަރަށް ގިނަ ބައެއްގެ ޝަކުވާތައް ލިބެމުންދާ ކަމަށް ބުނެ، ތިމަންނާއަށް ފެންނަނީ މިވާހަކަތަކާ ނުރުހޭ މީހުން އޭގެ އިދިކޮޅު ޚިޔާލު ފާޅުކުރުން ކަމުގަ ބުނެ، ސުވަރުގެއާ ނަރަކަޔާ އިދިކޮޅަށް ޚިޔާލު ފާޅުކުރުމަށް ގޮވާލި. އެ ދެކެވޭހާ ވާހަކަތައް އެއީ އެބޭފުޅުން ހިތްހަމަޖެހޭ ކަމެއް ނޫންކަމުގެ ޝަކުވާ ވަރަށް ބޮޑަށް އެމަނިކުފާނަށް ލިބެމުންދާ ކަމުގަ ވިދާޅުވި. ވަރަށް ގިނަ އަދަދެއްގެ ޒުވާން އަންހެން ބޭފުޅުން އަދި ޒުވާން ފިރިހެން ބޭފުޅުން ވެސް ވަރަށް ގިނަ އަދަދެއްގެ އަޅުގަނޑުގެ ގާތުން އެދެމުން އަންނަނީ އެބާވަތުގެ ކަންކަން ހިނގިޔަ ނުދިނުމަށް، ހިނގިޔަ ނުދިނުމަށް ސަރުކާރުން ކަނޑައެޅިގެން ހުރަސްއަޅަން. އަޅުގަނޑު ދަންނަވާ ވާހަކަޔަކީ، ޚިޔާލު ފާޅުކުރުމުގެ މިނިވަންކަން ލިބިދީފާ ވާ އިރުގަ، އެއްބާވަތެއްގެ ޚިޔާލާތެއް އެއްބަޔަކު ފާހަގަ ކުރެއްވީމާ، އެކަމާ ނުރުހޭކަމަށް ވަނީ ނަމަ، އަޅުގަނޑުގެ ނަޒަރުގަ އަޅުގަނޑަށް ފެންނަ ފެނުމުގަ އެންމެ ބުއްދިވެރި ގޮތަކަށް ވާނީ، އެ އަނެއް ޚިޔާލާތުވެސް، ދެވަނަ ގޮތްވެސް ނުވަތަ އެހެން ވިސްނުމެއްވެސް އަނެއްކާ އަލުން އަނބުރާ އެހެން ބަޔަކު ހާމަ ކުރުމެއް. މުޅި ދުނިޔޭގެ ހުރިހާ މުސްލިމުންގެ ލޯތްބާ، މުސްލިމު ނޫން މީހުންގެ ޤަދަރު ލިބިފާވާ ޑޮކްޓަރ ޒާކިރު ނައިކްގެ ތަޤްރީރެއް ބާއްވަން ޓްރެކް ދަނޑު ނުދޭން މަސައްކަތްކޮށް، މިކަން ފޮރުވުމަށްޓަކާ ކުރީގެ އެމްއެންބީސީ ވަންއިން ވަގުތުން ގެނެސްދިން ޕްރޮގްރާމެއްގަ ބޭޒާރުވާން ފެށުމުން ގޮތްހުސްވެގެން އެންމެ ފަހުން އެ ޕްރޮގްރާމުގެ މެދުތެރެއިން ހުއްދަ ދެއްވި. މިނިސްޓަރ ދެންމެ ވިދާޅުވި މިހާރު ދެއްވަން ހަމަޖެހިއްޖެ. އެއީ، މީގެ ކުރިން އެއްވެސް ފަހަރެއްގަ ސީދާ އެހެން ވިދާޅުވެފައެއް ނެތް. މިއަދު ހަވީރުވެސް އަޅުގަނޑާ ވާހަކަ ދެކެވުނު އެހެން ސީދާ ދެއްވާނަމެކޭ ވިދާޅުވި. އެހެންވީމަ އަޅުގަނޑުމެންނަށް ކާނިވަލް ވެސް ދޫކޮށްލާކަށް ނޭނގޭނެތާ، ސީދާ އަދި ޓްރެކް ދަނޑު ސަރަހައްދު ވެސް ހަމަޖެހުނީކީއެއް ނޫން. ކޮންމެ ފަހަރެއްގަވެސް ދަތިފުޅުތަކެއް ހުންނަ ވާހަކަ ވިދާޅުވަނީ. ދެން ކާނިވަލުގަވެސް އެތަން ލިބޭ ކަމަށް ވިޔަސް އެތާނގަ އަނެއް ޖެހިގެން އޮންނަ ތާނގަ މިއުޒިކް ޝޯއެއް އޮންނަ ކަމުގަ ވާނަމަކާ އަޅުގަނޑުމެންނަކަށް އެކަމެއް އެތާކުވެސް ނުކުރެވޭނެ. އެހެންވީމަ އަޅުގަނޑުމެން ތައްޔާރީތަކެއް ވަމުން ދާއިރު އެއްވެސް ކަމެއް ނިންމޭ ގޮތެއް ނެތް އަޅުގަނޑުމެންނަކަށް ނުނިމޭތީ. އެހެންނަމަވެސް މިހާރު އަޅުގަނޑު ހީވަނީ މިހުރިހާ ކަމެއް އިސްލާމިކް މިނިސްޓްރީން އެވަރުގެ ބޮޑު މަސައްކަތްތަކެއް ނޫނީ ކަމެއް ކުރައްވާއިރުގަ އެހެން މުއައްސަސާތަކާ އެ ހިއްސާ ކުރައްވާ ވަރަށް ހިއްސާ ނުކުރެވޭނެ ކަމަށް ގަބޫލު ކުރައްވަން. ހިއްސާ ކުރެވޭތީ ނޫންތޯ؟ ވަސީމް ބައްލަވާލައްވާ. މި ނަންގަވަބަލަ، ނަންގަވަ. މިހިރީ ހިއްސާކޮށްފަ ހުރިހާ ލިޔެކިޔުންތައް އިނގޭ. ހުރިހާ ލިޔެކިޔުންތައް. ދެން އަޅުގަނޑު ހިތުން މިހާރު ހަމަޖެހުނީ މި ހުރިހާ ކަމެއް. އަޅުގަނޑު ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން، މިނިސްޓަރ ހަސަން ލަތީފް ވިދާޅުވެދެއްވީ މިރޭ ހަމަ ސީދާކޮށް އެކަން ހަމަޖައްސާ ދެއްވާނެ ކަމަށް. ނަޝީދަށް ނިސްބަތްވާ މިނިވަން ވެބްސައިޓާ ނަޝީދުގެ ސަރުކާރުގެ ސައިންސް އެންޑް ޓެކްނޮލޮޖީ އެމްއޯއީ އަޙްމަދު ޝަފީގު މޫސާ ދިވެހި އޮބްޒާވާ ވެބްސައިޓުގަ އިސްލާމް ދީނަށް މަލާމާތާ ފުރައްސާރަކޮށް ކެނޑިނޭޅި ލިޔަމުންދޭ. އެގޮތުން މިނިވަން ވެބްސައިޓުގަ އެއްޖިންސުން ގުޅުން ހިންގުމުގެ މިނިވަންކަން އޮންނަން ޖެހޭނެ ކަމަށް އޭރު ނަޝީދުގެ ސަރުކާރުގެ ހޯމް މިނިސްޓްރީގެ ސްޓޭޓް މިނިސްޓަރ އައިޝަތު ވެލިޒިނީ ލިޔެފާވޭ. އަދި ދިވެހި އޮބްޒާވާގަ ނަރަކައިގެ ފޮޓޯއެއްކަމަށް ބުނެ ކާޓޫނު ފޮޓޯއެއް ޖަހާ އިސްލާމް ދީނަށް މަލާމަތްކޮށްފާވޭ. މިކަމަށް ނަޝީދުގެ ސަރުކާރުން އެއްވެސް ފިޔަވަޅެއް އަޅާފާ ނުވާއިރު، މިކަން ހިނގަމުންދާކަން ދެނެހުރި ކަމެއްކަމުގައިވެސް ހަދާފާ ނުވޭ. ނަޝީދުގެ ވެރިކަމުގެ ދުވަސްވަރު އެމްއެންޑީއެފްގަ ބާއްވަން އުޅުނު ޝޭޚް އިލްޔާސްގެ ދަރުސްތަކެއް ނަޝީދުގެ އަމުރަށް ވަނީ ހުއްޓުވާފަ. އަދި ފުލުހުންނަށް ޝޭޚް އިލްޔާސް ލައްވާ ދަރުސް ނުދިނުމަށް ނަޝީދުގެ ސަރުކާރުގެ ހޯމް މިނިސްޓަރ ޙަސަން އަފީފް ވަނީ ފުލުހުންގެ ވެރިންނަށް އަންގާފަ. ނަޝީދުގެ ވެރިކަމުގެ ދުވަސްވަރު ދިވެހި ސަރުކާރުގެ ދައުވަތަކަށް އަލިފްދާލުގެ ހިއުމަން ރައިޓްސް ކޮމިޝަނާ ނަވީ ޕިއްލޭ ކިޔާ އަންހެނަކު ރާއްޖެ ގެނެސް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބާވާލައްވާފައިވާ ޙުކުމްފުޅެއްކަމަށްވާ ޒިނޭގެ ޙައްދު ބާޠިލުކުރަން ވާހަކަ ދައްކާ، ﷲގެ ޙުކުމްފުޅުތަކާ އިދިކޮޅަށް ބަހުސްކުރުމަށް ގޮވާލާ، އިސްލާމް ދީނަށް އެތައް މަލާމާތަކާ ފުރައްސާރައެއް ކޮށްފާވޭ. އަދި މިކަންތައްތަކާ ވިދިގެން ދިވެހި މުސްލިމު ރައްޔިތުންނާ ޖަމިއްޔާ ޖަމާޢަތްތަކާ ސިޔާސީ ޕާޓީތަކުން މިކަން ކުށްވެރިކުރަމުން ދަނިކޮށް، ނަޝީދު ވަނީ މި ލާދީނީ އިސްލާމް ދީނާ ދެކޮޅު ވާހަކަތައް ދެއްކި މި ކާފަރު އަންހެން މީހާއަށް ހިތްވަރުދީ، އިސްލާމް ދީނާ ދިވެހި މުސްލިމު ރައްޔިތުންނަށް މަލާމަތްކޮށްފަ. މިވާހަކަ ދައްކާފަ މިއޮތީ ހަގީގަތުގަވެސް ރައްޔިތުންގެ ހިތުގަ ވަރަށް ބޮޑަށް ޕިއްލޭ މިދެއްކި ވާހަކައިގެ އަސަރު ކުޑަކޮށްލުމަށްޓަކާ. ރައްޔިތުންގެ ހިތުގަ ޕިއްލޭ މިދެއްކި ވާހަކަޔާ މެދުގަ އެމީހުން ހިތްހަމަ ނުޖެހި، އެމީހުންގެ އުދާސްތައް މިހެން ބޭރުކުރުމަށްޓަކާ އަޑު އުފުލަމުން ދަނިކޮށް، އެމީހުން މައިތިރިކުރުމަށްޓަކާ ހަމަ ކަނޑައެޅިގެން ރައްޔިތުންނަށް މިވާހަކަ އޮޅުވާލުމުގެ ގޮތުން ދައްކާފައި ވާހަކައެއް. އެހެންވީމަ އަޅުގަނޑު މިވާހަކަ މި ކުށްވެރިކުރަނީ އެހާ ބޮޑަށް. ނަޝީދު ޖަރުމަނު ވިލާތަށް ކުރި ދަތުރެއްގަ ދިވެހިރާއްޖޭގެ ޝަރުޢީ ޢަދުލުގެ ނިޒާމް އިޞްލާޙުކޮށްދެއްވުމަށާ އެކަމަށް އެހީތެރިވެދިނުމަށް އެދި، ދިވެހިރާއްޖޭގެ އިސްލާމީ ކަރާމާތަށް މަލާމަތްކޮށްފާވޭ. ރާއްޖޭގަ ނަޞާރާ ދީން ފަތުރަން އުޅުނު ކަމަށް ސާބިތުވެފާވާ އެތައް ބަޔަކަށް ނަޝީދުގެ ސަރުކާރުން ވަނީ ޢިއްޒަތާ ޝަރަފާ ޤަދަރު ދީފަ. ޣައިރު ދީން ފަތުރާގެން ޑިޕޯޓުކޮށް ރާއްޖެ ނާދެވޭ ގޮތަށް ފޮނުވާލާފާވާ ޑޭވިޑް ހާޑިންހަމްއަށް ދިވެހި މުސްލިމު ދައުލަތުން މުސާރަ ލިބޭ މިނިސްޓަރުން ފެންވަރުގެ ޝަރަފުވެރި މަޤާމެއް ވަނީ ހަވާލުކޮށްފަ. ހަގީގަތް މިއޮތީ ދިމާލަށް ހާމަވެ ފެންނަން. ކީއްވެގެންތޯ ޑޭވިޑް ހާޑިންހަމްއަށް Honorary Councillor of the Maldives މިހެން ޖަހާފަ އޮފީހެއް ހަދާދީގެން އުޅެނީ ކީއްވެގެންތޯ؟ ފައްޅީގެ މުދިމެއް ނުވަތަ ޕްރީސްޓަކު ނުވަތަ ފާދިރީއެއް ކޮން ކަމެއްތޯ ކުރާނީ؟ އޭނަ އަޅުގަނޑުމެންގެ ދިވެހި ދައުލަތުން ޚަރަދުކޮށްގެން އޭނަގެ އޮފީހެއް ހިންގާ އެބަދޭ. ނަޝީދު ހަގީގަތުގަ ލާދީނީ އުސޫލުތައް މިޤައުމު ފަތުރަން މަސައްކަތް ކުރަނީ މާ ކުރި ހަމަ ވެރިކަމަށް ވަޑައިނުގަތްތަނާ ފައްޓާފައި ޝޭޚް އިލްޔާސް ފަދަ ގަދަފަދަ ޢިލްމުވެރިންނަށް އަމާޒުކޮށް އެއީ ޓެރަރިސްޓުންގެ ނަން އޭނަ ވަނީ ގޮވާ. ނަޝީދުގެ ވެރިކަމުގަ އިސްލާމިކް މިނިސްޓްރީން އިސްލާހުކޮށް ގެޒެޓް ކުރަން ފޮނުވި ދީނީ އެއްބައިވަންތަކަމުގެ ޤަވާއިދު އިސްލާހު ކުރަން ކަމަށް ބުނެ ދެވަނަ ވިސްނުމަކަށް ދިޔުމަށް އަންގާ، ދީނީ އެއްބައިވަންތަކަން ހިމާޔަތްކުރުމާ ބެހޭ ޤަވާއިދުގަ ހުރި މައްސަލަތަކަކީ ކޮބާތޯ ބެލުމަށްޓަކައި ބުނެ އެ ޤާނޫނު ގެޒެޓް ކުރުން އެތައް ދުވަހެއް ވަންދެން ލަސްކުރި. އަދި އިބްރާހިމް އިސްމާއިލް ފަދަ ދީނީ ގޮތުން އެއްވެސް ތެތްކަމެއް ނެތް މީސްމީހުން ލައްވާ އެ ޤާނޫނު މުޠާލިޢާކޮށް ގިނަ ދުވަސްތަކަށްފަހު ޤާނޫނު ގެޒެޓް ކުރަން މަޖުބޫރުވި. އެހެންވީމަ ހަމަ ބުނަން އޮތީ ހުރި ފެއްސިގެން ގެޔަށް ދާށޭ. ހަމަ ހުރި ފެއްސިގެން ގެޔަށް ކޮފޭރޭ. ކީކޭ ހިތާހޭ ތިއުޅެނީ؟ ސައިންސާ ބެހޭ ގޮތުން މަޢުލޫމާތު ދިނުމުގެ ނަމުގަ މުލްޙިދުންގެ ފިކުރު ހުންނަ ބަޔަކު އިސްވެ ހިންގާ ޖަމްޢިއްޔާއަކުން ދިވެހިރާއްޖޭގެ ސްކޫލްތަކުގެ ދަރިވަރުންނަށް ކަލަކު ވޮޑިގެން ނުވާ ކަމަށް ބުނެ، މާތް ﷲ ގެ އެއްކައުވަންތަކަން ޤަބޫލު ނުކުރުމަށް ނަސޭހަތް ދެމުން ދިޔައިރު، އެކަން ހުއްޓުވުމަށްޓަކާ ނަޝީދުގެ ސަރުކާރުން އެއްވެސް މަސައްކަތެއް ކޮށްފައެއް ނުވޭ. ނަޝީދުގެ ސަރުކާރުގެ ކެބިނެޓުން ފާސްކޮށްގެން ސާކް ސަމިޓުގެ ތީމު ފޮޓޯއެއް ގޮތުގަ ބޭނުންކުރި ފޮޓޯއެއްގަ ކްރިސްޓިއަން ދީނުގެ މީހުން ޢީސާގެފާނު ކަމަށް ބުނެ ކުރަހާ އުޅޭ ކާޓޫނު ފޮޓޯއެއް ޖަހާފަ ހުރި. އަދި މި ފޮޓޯތައް އައްޑޫ ސިޓީއާ މާލޭ އެއާޕޯޓުގެ އެތައް މިތަނުގަ އާއްމު ރައްޔިތުންނަށް ފެންނާނެހެން ހަރުކޮށް، ރަސްމީކޮށް ﷲ ގެ ނަބިއްޔެއްގެ ޤަދަރު ކުޑަކޮށް ކްރިސްޓިއަން ދީނުގެ ޝިޢާރެއް ފާޅުކޮށްފައިވޭ. ނަޝީދުގެ 24 ވަނަ ރޭޑިއޯ ޚިޠާބުގަ ދިވެހިރާއްޖޭގަ ދިރިއުޅޭ އެހެން ދީންތަކުގެ މީހުން އަޅުކަންކުރާ ތަންތަނުން އެމީހުން މަޙްރޫމްވެފައިވާތީ، ފައްޅި އެޅުމާ ބެހޭ ގޮތުން ދީނީ ޢިލްމުވެރިންގެ ލަފައެއް ތިމަން ބޭނުންވާ ކަމަށް ބުނެ، އެފަދަ އަޅުކަންކުރާ ތަންތަން ރާއްޖޭގަ ހުރުމަށް އެމަނިކުފާނު ބޭނުންފުޅުވާ މިންވަރު ހާމަކުރެއްވި. އާއްމުކޮށް އިސްލާމް ދީނަށް ފުރައްސާރަކޮށް ހަޖޫ ޖަހާ ލިޔުންތެރިއެއްކަމުގައިވާ ހިއްލަތު އިސްކޮށް ހުރެގެން ދީނީ މިނިވަންކަން ދިނުމަށް ގޮވާލާ، ދިވެހި ތާރީޚުގައިވެސް ކުރެވުނު މިފަދަ ފުރަތަމަ މުޒާހަރާ ވަރަށް މަދު މީސްކޮޅަކާއެކު ނަޝީދުގެ ސަރުކާރުގެ ދުވަސްވަރު ކުރި. މިކަން ހުއްޓުވުމަށް އޭރުގެ ސަރުކާރުން އެއްވެސް ފިޔަވަޅެއް އަޅާފައި ނުވާއިރު، މިކަމުގަ ބައިވެރިވި އެއްވެސް ފަރާތަކަށް ހައްގު އަދަބު ދީފައި ނުވޭ. މި ރާއްޖޭގެ ދީން ބަދަލު ކުރުމަށް ގޮވާލާ މުޒާހަރާ ކުރި ފަރާތްތަކުގެ ތަހުގީގު މިހާ ހިސާބަށްވެސް އެކަށީގެންވާ ގޮތުގަ މިފަދަ ފާޅުކަން ބޮޑު ގޮތުގަ އެއްވެސް ކަމެއް ހިނގާފަ ނުވާކަން އެއީ އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ހިތާމަ ކުރާ ކަމެއް އެއީ. އެހެންވެ އެކަންތައްތައްވެސް ކުރިއަށް ގެންދެވުމަށް އަޅުގަނޑުމެން ގޮވާލަން ކަމާބެހޭ ފަރާތްތައް. ހަގީގަތުގަ ދިވެހިރާއްޖޭގެ އަމަން އަމާންކަން ގެއްލުމުގެ އެންމެ ބޮޑު އެއް ސަބަބަކަށް އެކަން ވާނެ އިނގޭތޯ. އެހެންވީމަ ސަރުކާރުގެ މައްޗަށް އޮތް ލާޒިމް ކަމެއް އަޅުގަނޑުމެން ގަބޫލުކުރާ ގޮތުގަ އެފަދަ ކަންތައްތައް ހުއްޓުވުން އެއީ. އެހެންވީމަ، އެ ގާނޫނާ ޚިލާފަށް ހިނގާދިޔަ މުޒާހަރާތައް ހުއްޓުވާފަ ނެތްކަން އެ އަޅުގަނޑުމެން ހިތާމަކުރާ ކަމެއް. ނަޝީދުގެ ބާރާ ނުފޫޒާއެކު ހިންގަމުން ގެންގޮސްފާވާ ޓީވީ މޯލްޑިވްސްއިން އިސްލާމް ދީން ނޫން އެހެން ދީނެއް ރާއްޖޭގަ އޮންނަން ފެނޭތޯ ބެލުމަށްޓަކާ ޕޯލްއެއް ނަގާ، އެހެން ދީންތަކަށް އުޅުމަށް ހިތްވަރު ލިބޭ ގޮތަށް ނަޝީދުގެ ސަރުކާރުން މަސައްކަތްކޮށްފާވޭ. އިސްލާމީ ޤައުމެއްގެ ވެރިޔަކީ ދީނީ ގޮތުންނާ ދުނިޔަވީ ޢިލްމުގެ ގޮތުން އެކަށީގެންވާ މީހަކަށް ވާން ޖެހޭއިރު، ނަޝީދަށް ބިސްމި އަޅަން ނޭނގޭ ކަމަށް ރައްޔިތުންނަށް އެނގިގެން ގޮސްފާވޭ. އަދި ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަޔަށް ޞަލަވާތް ކިޔެވުމަށް ނަޝީދު އިންކާރު ކޮށްފާވޭ. ދިވެހި ޤައުމުގެ ތަޚްތަށް އައި ބޭފުޅަކަށް މި އިލްޔާސް ހުސެން ފޯންކޮށްފަ ބުނި. ހެޔޮނުވާނޭ ޤައުމާ މުޚާޠަބް ކުރާއިރު އެންމެ މަދުވެގެން ﷲ އަށް ޙަމްދު ކުރަމޭ ރަސޫލާއަށް ޞަލަވާތް ކިޔަވާށޭ ބުނާސް. ބުނީމަ ފިޤްހީ އެކަޑަމީގެ އެ ކޮމިޓީ ހުޅުވާދެއްވި ދުވަހެއްގަ ޞަލަވާތް ކިޔެވި ނަމަވެސް އެކޮޅުކޮޅުން ކިޔެވީމަ މިއަދު އެމީހުންނާ ބައިވެރިވެގެން އުޅޭ އަޅުގަނޑުގެ އަޚަކު ބުނަނީ އޭނަ ނުކުރާ ކަމަށް ކަލޭ އޭނަ ލައްވާ ކުރަން އުޅުނީމޭ އެހެން ނޫންހޭ ވާނީ. ދެން އެ ފަހުގަ އަޅުގަނޑު އެދެން ކުރިއަށްތަނުގަ މި ޕެނަލްޓީ އަޅުގަނޑުމެން ޖަހާއިރު، އަޅުގަނޑުމެންގެ ތެރޭގަ ތިބި އަޑުއެއްސެވި ބޭފުޅުން ކޯޓަށް ވަޑައިގެން ހެކިވަޑައިގަންނަވާށޭ. އޭގެ ފަހުގަ ރަސޫލާ ޞަލަވާތް ކިޔަވާށޭ ބުނީމަ، ބުނި ޖުމުލަ މީއޭ އެބޭފުޅުން ވިދާޅުވީ. އެހެންވީމަ އެބޭފުޅުންނާ އަޅުގަނޑު އިލްތިމާސް ކުރަން ހެކިވެވަޑައިގަންނަވާށޭ، ހެކިދޭށޭ، މާދަމާ ފާފަވެރިވާނޭ. ބުނަނީ އެކަލޭގެ މައްޗަށް މަނުޖެހޭނެ ޞަލަވާތް ކިޔަން. އެކަލޭގެ މައްޗަށް މަނުޖެހޭނެ ޞަލަވާތް ކިޔަން. މި ކާކުތޯ؟ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ލަގޮނޑިން އަސަރު ކުރާނެ، ލޭވެސް ކެކޭނެ. ނުކުންނަން ޖެހިއްޖެ ކަމަށް ނިކުންނާނަން. އެކަމަށްޓަކާ މިއަދު ޕޯޑިއަމަށް ވެސް މިއެރީ. މީގެ އެތައް ކަމެއް އަދި ކުރާނަން. އެހެންވީމަ ހުރިހާ ވާހަކަ ދެއްކުމަށް ފަހުގަ ބުނަނީ ލާދީނީ ނުކިޔޭނެ، އަޅުގަނޑުމެން ލާދީނީ ކިޔޭނެ. ލާދީނީ ބުނުމަކީ މާނައަކީ މީހަކު ކާފަރުވުމެއް ނޫން. އަދި ދީނުގެ ކަންކަމަކީ އޭނާ އަހައްމިޔަތުކަން ދޭ ކަންތައްތަކެއް ނޫންކަން މިކަންކަމުން ރައްޔިތުންނަށް ހާމަވެގެން ދޭ. ނަޝީދުގެ ސަރުކާރުގެ ދުވަސްވަރު ބޭއްވުނު ސާކް ސަމިޓާ ދިމާކޮށް އައްޑޫ ސިޓީގެ އެކި ތަންތަނުގަ އަޅުކަން ކުރާ ޒާތުގެ ބުދު ހިމެނޭ ގޮތަށް މޮނިއުމެންޓުތަކެއް ބަހައްޓާ، އެތަކެއްޗަކީ ސަރުކާރުގެ ހަރު މުދާ ކަމުގަ ބުނެ، އިސްލާމް ދީން ހިމާޔަތްކުރުމަށް ﷲ ގަންދީ ހުވާކޮށްގެން ތިބި ދިވެހި ފުލުހުންނަށް މަޖުބޫރުކޮށްގެން އެތަކެތީގެ ފާރަޔަށް ބައިތިއްބާފާވޭ. ޝޭޚް އިލްޔާސް ހުސެންނާ ޝޭޚް އިބްރާހިމް ފަރީދު ފަދަ ބޭބޭފުޅުންނަކީ ޓެރަރިސްޓުން ކަމަށް ބުނެ، ބޭރުގެ މީޑިއާތަކަށް ނަޝީދު ސަރުކާރުގެ ދެ ވަޒީރަކު ވަނީ ދޮގު މައުލޫމާތުތަކެއް ދީ، ދިވެހި ރައްޔިތުންގެ ލޯތްބާ ޤަދަރު ލިބިފާވާ އެ ދެ ބޭފުޅުންގެ އަގު ވައްޓާލަން މަސައްކަތްކޮށްފަ. ދިވެހިރާއްޖޭގެ އިސްލާމީ ކަންކަން ހިންގާ ހަރުދަނާ ކުރުމަށް އެކުލަވާލައިފާވާ އެންމެ މަތީ މުއައްސަސާއަކީ އިސްލާމިކް މިނިސްޓްރީ ކަމަށް ވާއިރު، އެ މިނިސްޓްރީގެ ކަންކަން ހިންގުމަށްޓަކާ ބަޖެޓު ނުދީ، އެ މިނިސްޓްރީގެ ކަންކަމަށް ދަތިކޮށްފާވޭ. އެކަމަށް ކެތްނުވެގެން އޭރުގެ އިސްލާމިކް މިނިސްޓަރ ވަނީ ރައީސަށް އެކަމާ ގުޅޭ އާދޭހުގެ ސިޓީއެއް ވެސް ފޮނުވާފަ. އެހެނަސް އެކަމަށް އިތުރު ކުރިއެރުމެއް ލިބިފާ ނުވޭ. ދުނިޔޭގެ ވެރިޔަކަށް އެއްޖިންސުން ކައިވެނިކޮށްގެން ހުރި ހަމައެކަނި އަންހެން މީހާ ކަމަށްވާ ޖޯނާ ސިގްރޯޑްސްއާ ބައްދަލުކޮށް، ދިވެހި އަންހެން ބޭފުޅުންގެ ތަރައްގީއަށް މަސައްކަތްކޮށްދެވުމަށް އެދި، ދިވެހި އަންހެން ބޭފުޅުންނަށް މަލާމަތްކޮށްފާވޭ. ދިވެހި އުއްމަތަށް ދީނީ ގޮތުންނާ ދުނިޔަވީ ގޮތުން ކޮށްދެއްވާ ގިނަގުނަ ޚިދުމަތްތަކުގެ ސަބަބުން ގިނަ ބައެއްގެ މަޤުބޫލުކަން ލިބިފާވަނީ ޝޭޚުންނަށް ކަމުގަ ވާތީ، ނަޝީދުއާ އޭނާގެ ބައިވެރިން އެކަމާ ހަސަދަވެރިވެ، މުޖުތަމަޢުގަ އެބޭފުޅުންގެ އަގު ވައްޓާލުމަށްޓަކާ ޝޭޚުން ބްލެކްމެއިލް ކުރުމުގެ މަސައްކަތްތައް އެކި ގޮތްގޮތަށް ރާވާ ހިންގާފާވޭ. އަދި އެކަންކަމަށް ކެތްނުވެގެން ނަޝީދުގެ ގާތް ބޭފުޅެއްކަމުގަވާ ސަންދާނު ލުތުފީ އެކަން އިތުރަށް ޔަގީންކޮށްދީ، އޮންލައިންކޮށް ޚިޠާބެއް ދެއްވާފާވޭ. ދިވެހި ލޮބުވެތި ރައްޔިތުން ހެކިކޮށް، މާތް ﷲ ގެ ވަޖްހުފުޅަށްޓަކާ ޙައްޤު ބަސް ބުނަމެ. މިއީ އަޅުގަނޑު 9 މަސްދުވަހު އެ ބަނޑުގަ ވޭނާ ކެކުޅުމުގެ ބުރަ އުފުލާ ވިހާ އަޅުގަނޑު ބަލާ ބޮޑުކުރި އަޅުގަނޑުގެ ލޮބުވެތި މަންމަ ސިއްކަގޭ ދޮންމަނިކުފާނުގެ ފާއިޒާ ދެކޮޅަށް ބުނަން ޖެހޭ ބަހެއް ކަމަށް ވިޔަސް އަޅުގަނޑު ހިނދުކޮޅަކުވެސް ޖެހިލުމެއް ނެތި ބުނާނަން. ރައީސުލްޖުމްހޫރިއްޔާ އޮފީހަށް ބުރުސޫރަ ރީތި ޖިންސުލް ލަތީފުން ގެންދަވާ، ސީދާ ރައީސް ނަޝީދު އެކަނބަލުންނާ ބައްދަލު ކުރައްވާ، އަންހެން ކަނބަލުން ލައްވާ ކުރުވަން ދަންނަވަން ލަދު ހުތުރު ކަމެއް ކަމުގައި ވީ ނަމަސް، އިސްލާމް ދީނާ ޤައުމުގެ ހިމާޔަތް ކުރެއްވުމަށްޓަކާ މިނޫން އެހެން ގޮތެއް ނެތްކަމަށް ވިދާޅުވެ، ދަންނަ ބޭކަލުންގެ ބަރަހަނާ ފިލްމު ތިމަން މަނިކުފާނުގެ ބެއްލެވުމުގެ ދަށުން ކުޅުމުގެ ހުރިހާ ވަސީލަތެއް ދިވެހިރާއްޖޭގެ ބައެއް މިޝަންތައް މެދުވެރިކޮށް ހަމަޖައްސާފައިވާ ކަމަށާ، ދަންނަ ބޭކަލުންގެ ބަރަހަނާ ފިލްމު ކުޅެދިނުމަށް އެދިވަޑައިގެން، ޗާޓުން ބޭރުން ދިވެހި ދައުލަތުގެ އެންމެ އިސްވެރިޔާ ޤަބޫލުފުޅު ނުކުރައްވާ ދަންނަ ބޭކަލުންތަކެއްގެ ބަރަހަނާ ފިލްމު ކުޅުވަން ސީދާ ރޭއްވެވުމަކީ މުޅި ދިވެހި އުއްމަތުގެ މެޔަށް ޚަންޖަރެއް ކޮށްޕާލުން ފަދަ ނުބައި ނުލަފާ ދަށުދަރަޖާގެ އަމަލެއް. އެނގިވަޑައިގަންނަވާނެ ފަދައިން ވެރިކަމުގެ ބާރުތައް މުށުތެރެއަށް ލެއްވުމަށްޓަކާ ވާހަކަޔަކީ، ބާރު ގަދަ ކުރުމަށްޓަކާ ވާހަކަޔަކީ، އޮޕޯނެންޓުން އިދިކޮޅު ފަރާތްތައް ބަލިކޮށްލުމަށްޓަކާ ފައިސާޔާ އަންހެންކުދިންނާ މަގާމާ މި އެއްޗިއްސަކީ ވަރަށް ބޮޑު ރޯލެއް ކުޅޭ އެއްޗެއް. އެހެން ރައީސް ނަޝީދަށް ކޮންޓްރޯލް ނުކުރެއްވޭ ކަހަލަ ފިކުރުގެ ބޭބޭފުޅުން، ޚާއްޞަކޮށް ދީނީ ބޭފުޅުން ވާހަކަޔަކީ ނައްތާލެއްވުމަށްޓަކާ ރައީސް ނަޝީދު ބޭނުންފުޅު ކުރެއްވީ އަންހެން ކުދިން. އަދި އެކަން ކުރައްވަން ބޭނުންފުޅު ކުރެއްވީ ދިވެހި ދައުލަތުގެ ބޭރު ގައުމުތަކަށް ގާއިމް ކުރެވިފަ ހުރި މިޝަންތައް. އޭގެ ވަރަށް ގިނަ ތަފްސީލްތައް އަޅުގަނޑަށް ލިބިފަ ހުރި އިނގޭތޯ. އެހެން ކޮންމެހެން ތަފްސީލަކަށް ނުދިޔަސް އެކަންތައްތަކީ ރައީސް ނަޝީދު ކުރެއްވި ކަންތައްތައް. ދެން އަޅުގަނޑު ވަރަށް ތުހުމަތު ކުރަން މިހާރުވެސް ވާހަކައެއް ރައީސް ނަޝީދާ އެއްބައިވާ ބައެއް ދަންނަ ބޭކަލުންނަކީ އެކަހަލަ ކަންތައްތަކުގެ ޝިކާރައަކަށް ވެވަޑައިގެންފަ ތިއްބެވި ބޭފުޅުން އިނގޭތޯ. އެހެންވީމަ ރައީސް ނަޝީދު ހިންގެވީ ވަރަށް ނުރައްކާތެރި މަގަކުން އިނގޭތޯ. ދިވެހިރާއްޖޭގެ ޅަފަތުގައި ޑިމޮކްރަސީ ހަލާކުކޮށްލުމަށްޓަކާ، ލާދީނީ ފިކުރުތައް އެއަށް ވެއްދުމަށްޓަކާ، ދީނީ ދަންނަ ބޭކަލުން ރައީސް ނަޝީދާ އިދިކޮޅުވާނެ ކަހަލަ ވެދާނެ ކަހަލަ ބޭބޭފުޅުން ވާހަކަޔަކީ ނެތިކޮށްލެއްވުމަށްޓަކާ ވަރަށް ބޮޑެތި ކަންތައްތައް ކުރެއްވި. އޭގެ ތެރޭގަ ވާހަކައެއް ލިސްޓުގެ އެންމެ ކުރީގަ އޮތް ބޭފުޅެއް ޝޭޚް އިލްޔާސަކީ ވެސް އިނގޭތޯ. އެހެންވީމަ ނަންތަކަށް ކޮންމެހެން ދިޔުމުގެ ބަދަލުގަ އަޅުގަނޑު ދަންނަވާނީ އެ ރައީސް ނަޝީދު ކުރެއްވި ކަންތައްތައް، އެ ކަންތައްތައް އަޅުގަނޑު ފާހަގަ ކޮށްފަ އޮންނަނީ ﷲ ގަންދީ ހުވާކޮށްފަ. އަޅުގަނޑު އެއްވެސް ދޮގެއް ނަހަދަން. ފުރިހަމަ ހެކި އޭގެ އަޅުގަނޑު އަތުގަ ހުރެގެން. އަޅުގަނޑު ގަބޫލުކުރަން އަޅުގަނޑު މިހާރު މި ދައްކާ ވާހަކަތަކީ އަދި މި ދުނިޔެމަތީގަ އަޅުގަނޑު ޖަވާބުދާރީވާން ނުޖެހުނު ކަމުގަ ވެސް އާޚިރަތުގަ އަޅުގަނޑު އެކަމަށް ޖަވާބުދާރީވާން ޖެހޭނެ ވާހަކަތަކަށް ވާތީ އަޅުގަނޑުގެ ދުލުން ބޭރުކުރާ ކޮންމެ ބަހަކީ އޭގެ ދެކޮޅު ހޯދާ ބަލާފަ ވަރަށް ތެދުވެރި ގޮތުގަ އަޅުގަނޑު ބޭރުކުރާ ބަހެއްކަމަށް އަބަދުވެސް ބަލަން. އެހެންވެ އެއީ ހަގީގަތެއް ރައީސް ނަޝީދު ކުރެއްވި ކަންތައްތަކުގެ ވާހަކަ އަޅުގަނޑު ދައްކާފަ އެހެރީ އިނގޭތޯ. ޔަހޫދީންނާ އެބައިމީހުންގެ ބައިވެރިން ނުރުހިދާނެތީ ނަޝީދުގެ ވެރިކަމުގެ ދުވަސްވަރު ފަލަސްޠީނަކީ މިނިވަން ދައުލަތެއްކަމުގަ ބަލައިގަތުމަށް ޔުނެސްކޯއިން ނެގި ވޯޓަށް ދިވެހިރާއްޖެއިން ހާޒިރުވެފަ ނުވޭ. ދީނީ ޖަމިއްޔާތަކުން ބާއްވާ އެކިއެކި ދަރުސްތައް އިޝްތިހާރުކުރުމަށްޓަކާ މަގު ހުރަހަށް ދަމާފައިވާ ބެނާތައް ނަޝީދުގެ ބާރާ ނުފޫޒު އޮންނަ މާލޭ ސިޓީ ކައުންސިލުން ނަގާ، ދީނީ ދަރުސްތައް ބޭއްވުމަށް ޖެއްސުން ކުރި. އަދި އެކަމާ މަޝްވަރާ ކުރުމަށް ދިޔުމުން މަގު ހުރަހަށް ބެނާ ނުދެމޭނެ ކަމަށް ބުނެ އެކަމާ ދެކޮޅު ހެދި. ނަމަވެސް އިންތިޚާބުގެ ކެމްޕޭނަށް ބެނާ ދެމުން ވަނީ ހުއްދަކޮށްފަ. މޮޅު ޑޮކްޓަރުންގެ ޓީމެއްގެ ނަމުގަ އަޅުގަނޑުމެންގެ މުސްލިމް އަޚުންނާ އުޚްތުން ކޮށާ ކުދިކުރަމުންދާ އިޒްރޭލުގެ ސިފައިންގެ ތެރޭގަ މަސައްކަތްކޮށްފައިވާ އިޒްރޭލުގެ ޖާސޫސީ އިދާރާ މޮސާޑްގެ ބަޔަކު ނަޝީދުގެ ވެރިކަމުގަ ރާއްޖެ ގެނެސް ދިވެހި މުސްލިމުންގެ އިޙްސާސްތަކާ ކުޅެފައިވޭ. އަދި މި ޔަހޫދީންނާ އިދިކޮޅަށް މިހާތަނަށް ދިވެހިރާއްޖޭގަ ބޭއްވުނު ބޮޑެތި މުޒާހަރާތަކުން މުޒާހަރާއެއް ބާއްވާފައިވަނިކޮށް، ދިވެހިރާއްޖޭގެ ފަސްގަނޑުގަ އިޒްރޭލުގެ ފްލައިޓު ޖެއްސުމަށް ނަޝީދުގެ ސަރުކާރުން ދިޔައީ ތައްޔާރުވަމުން. އަމިއްލައަށް ހަދާފައިވާ ޤަވާއިދެއްގެ ދަށުން ދިވެހިރާއްޖޭގެ މީހުން ދިރިއުޅޭ ރަށްރަށުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަރާމް ކުރެއްވި ބަނގުރާ ވިއްކުމަށްވެސް ނަޝީދުގެ ސަރުކާރުން ބޮޑެތި މަސައްކަތްތަކެއް ކޮށްފައިވޭ. ނަމަވެސް ދިވެހި ރައްޔިތުން ނުކުމެ ބޮޑު މުޒާހަރާއެއްކޮށްގެން އެކަންވެސް ވަނީ ހުއްޓުވާފަ. ތަފާތު އެކި ގޮތްގޮތުން ރައްޔިތުންގެ ވިންދާ ކުޅެން ފެށުމުން 23 ޑިސެމްބަރު 2011ގަ ރައްޔިތުން ނުކުމެ ސުލްޙަވެރިކަމާއެކު ޤާނޫނީ ތަރަހައިގެ ތެރޭގަ މުޒާހަރާކޮށް އެބައިމީހުންގެ ޑިމާންޑްތައް އިއްވަމުން ދިޔަ ވަގުތު އެކަމަށް ބީރު ކަންފަތެއް ދީ، އެކަމާ ދެކޮޅު ހެދުމުގެ ގޮތުން ވަކި މުޒާހަރާއެއް ބާއްވާ، ނަޝީދުއާ އޭނާގެ ބައިވެރިން އެކަމަށް ފާޑުކިޔާ އެވަރުން ނުވެގެން ފާޅުގަ ދީނަށް ފުރައްސާރަ ކުރި. އިސްވެ ދެންނެވުނު 23 ޑިސެމްބަރު މުޒާހަރާގެ ބައިވެރިން މުޒާހަރާގެ މައިދާނުގަ ނަމާދު ކުރަމުން ސަޖިދައަށް ތިރިވުމުން އެކަމަށް ފާޅުގަ ހަޖޫ ޖަހާ މަލާމަތްކޮށްފައިވޭ. ބޮލުގަ ހެޑްބޭންޑް އަޅުއްވާފަ، އައްލާހު އަކްބަރު ޖިހާދީ ރޫހެއްގަ އެހެން ވިދާޅުވަމުން، ތޮށިމައްޗަށް އެރުއްވާ ވުޟޫ ކުރައްވައިގެން، ކުއްލިއަކަށް ބިންމައްޗަށް ތިރިވެ ނަމާދު ކުރައްވަން ފެއްޓެވީމާ، ދެން އިޙްސާސްތަކެއް ބަޔަކަށް އައިސްދާނެ ނޫންތޯ؟ ގަބޫލު ކުރައްވައްލަ އެއީކީއެއް އާއްމު އުސޫލު ކަމަކަށް ބޭފުޅުންނެއް ނުދެކޭނެ. އިނގޭތޯ މިހާރު އެހާ މުއްސަނދި ބޭފުޅުން މިސާލަކަށް، އަދި އެހާ ތަނަވަސް ބޭފުޅުން. ދެން ކުއްލިއަކަށް މުޅި ހަޔާތް އެގޮތަށް ބަދަލު ކޮށްލާފަ އެމަންޒަރު ދެއްކެވީމަ، އެއީކީއެއް މާ މެދުމިނެއް ކަމަކަށް ނުވަތަ އަޅުގަނޑުމެން މިދެކޭ މި ކިޔާ މޮޑަރޭޓް ކަމަކަށް ބޭރު ފަރާތްތަކުން ނުދެކޭނެ. އެމްޑީޕީގެ މެޖޯރިޓީ އޮންނަ ނަޝީދުގެ ފުރިހަމަ ބާރާ ނުފޫޒުގެ ދަށުން ކަންކަން ހިނގަމުންދާ ކައުންސިލްތަކުން އެއްވެސް އުސޫލެއް ނެތި، މިސްކިތްތަކުގެ އިމާމުން ކައުންސިލުން ބޭނުންހާ ގޮތަކަށް ބަދަލުކޮށް، އެކަމަކީ ވެސް ކުޅިވަރެއްކަމުގަ ހަދާ ރައްޔިތުންނަށް ފާޅުގަ ޖެއްސުންކޮށްފައިވޭ. ދިވެހިރާއްޖޭ ޤާނޫނާ ކަނޑައެޅިގެން ފާޅުގަ ޚިލާފުވެ ގޮންޖަހާފައިވާތީ، ކޯޓުގަ އެ މައްސަލަ ބަލަމުން ދިޔުމުގެ ސަބަބުން ޤައުމުން ބޭރަށް ދިޔުން މަނާކޮށްފަ ވަނިކޮށް، އަމިއްލަ ބޭނުމެއްގަ ރާއްޖޭން ބޭރަށް ދާން ޖެހޭ ކަމަށް ބުނެ ހުއްދަ ހޯދައިގެން ޑެންމާކަށް ގޮސް، ކާފަރުން ރުއްސަންވެގެން ފާޅުގަ ދީނަށް މަލާމަތްކޮށް، އިސްލާމް ދީން ފިޔަވާ އެހެން އެއްޗެއް ބޭނުމޭ ބުނެ އޭނާގެ ލާދީނީ ސިޔާސަތު އިތުރަށް ފާޅުކުރި. What the radicals are doing, they have an answer for everything, anything. You could ring up in the middle of the night and say, "Sheikh, I'm not able to sleep." And then the Sheikh would give you a hadith and a revelation on what the Prophet did and what the God has prescribed on sleeping in the middle of the night. And then you go back to sleep. You know, we don't have a helpline. We don't have We don't have an alternative narrative. And I think it's so important that we come up with an alternative narrative, a liberal version of Islam in the Maldives. We can play a very important role as a counter to the Reformation, or rather the Jesuits have to come up quickly. ބާލިޣުވެފައި ހުރި 15 އަހަރުގެ އަންހެން ކުއްޖަކު ޒިނޭކޮށްފައިވާތީ، އެކަމުގެ ނުބައިކަމާ ނޭއްގާނީކަން އެނގުމުން، އެކަމަށް ތައުބާވެ ހައްގު އަދަބު ލިބި، ދުނިޔެމަތީގައި އެކަން ކައްފާރާއަކަށް ހެދުމަށްޓަކާ އަމިއްލައަށް އިޢުތިރާފުވުމާއެކު، ކޯޓުން އެކުއްޖާ ގައިގާ ހައްދު ޖެހުމަށް ހުކުމް ކުރި ހިނދު، އެކަން ބޮޑުކަމެއްކަމުގައި ހަދާ ދުނިޔޭގެ މީޑިއާތަކަށް އެރުވި. މިކަމުގައިވެސް އިސްކޮށް އުޅުނީ ނަޝީދުއަށް ތާއީދުކުރާ އެމްޑީޕީގެ އިސް ވެރިންގެ ތެރެއިން ބައެއް. އަދި މިކަން ނަގާ ހައްދު ޖެހުމާ ދެކޮޅަށް އޮންލައިނުކޮށް ޕެޓިޝަން ހެދި. ރާއްޖޭގައި އިސްލާމް ދީން ނޫން އެހެން ދީނެއް ފެތުރުމުގެ ޕްރޮޕަގެންޑާގެ ދަށުން ބުދުދީނަށް މަގުފަހިކުރުމުގެ ގޮތުން ދުރާލާ ރާވާ ކާފަރުންގެ ބަޔަކު އަޑީގަ ތިބެ، އަލިފް އަލިފް އުކުޅަހުގަ ޔޯގާ ސެންޓަރެއް އަޅަން ރާވާ ޕްލޭން ކުރި. އަދި ދީނީ އިލްމުވެރިންގެ ނަސޭހަތާއެކު ރަށުގެ ރައްޔިތުންތަކެއް މިކަމާ ދެކޮޅު ހެދި. މި ޔޯގާ ސެންޓަރުގެ މަސައްކަތް ކުރުމަށްޓަކާ ގަދަޔަށް ފައިވިއްދާފާ ތިބީ އެމްޑީޕީގެ މެޖޯރިޓީ އޮންނަ ނަޝީދުގެ ފުރިހަމަ ނުފޫޒާ ބާރުގެ ދަށުން ކަން ކުރަމުންދާ އެ ރަށު ކައުންސިލުން. ކޮރަޕްޓް ވެފައިވާ ޖުޑިޝަރީގަ ހުރި ބައެއް މައްސަލަތައް ފެންމަތިވުމުން އޭގެ ފައިދާ ނަގާ އެތަން އިސްލާހު ކުރަން ޖެހޭ ބުނެ ނުފޫޒުގަދަ މަގާމުތަކުގަ ތިބި ގާޒީން ލައްވާ ނަޝީދުއާ އޭނާގެ ބައިވެރިން ބޭނުންވާ ގޮތަށް ކަންކަން ކުރުމަށްޓަކާ އެމީހުން ބްލެކްމެއިލް ކުރަން މަސައްކަތްކޮށް، ބައެއް ގާޒީން އެ މަޅީގަ ޖައްސާ އެބައިމީހުންގެ އަތްދަށުލާ ޖުޑިޝަރީއަށް ނުފޫޒު ފޯރުވާފައިވޭ. މިކަން ބަލަން މި މެދުވެރިވާ ސަބަބަކީ، ދިވެހި ފުލުހުންގެ މުއައްސަސާއަށް އަޅުގަނޑުގެ ދާއިރާގެ މީހަކު ގެންގޮސް، އޭނަޔަށް ބިރުދައްކާ، މިދަންނަވާ ފަނޑިޔާރެއްގެ ފިލްމު ހެދީ އަޅުގަނޑު ކަމަށް ބުނަން، ރޭގަ ފުލުހުންގެ މުއައްސަސާ ތެރޭގަ ބިރުދައްކާ ކަންތައްތަކެއް ހިނގާފަ ވާތީ. އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ ފިލްމު ހެދި މީހާޔާ ފިލްމު ނެގި މީހާ ބަލާކަށް ބޭނުމެއް ނެތޭ. ފާހިޝް އަމަލު ހިންގި ފަނޑިޔާރު އިންސާފުގެ ކުރިމައްޗަށް ގެންނަން ޖެހޭނެ. މެދުކެނޑުމެއްނެތި ބާއްވަމުން އަންނަތާ 20 އަހަރަށްވުރެން ގިނަ ދުވަސްވެފައިވާ ބަންޑާރަ މިސްކިތުގަ ކޮންމެ ހުކުރު ވިލޭރެއަކު އޮންނަ ދަރުސް ނަޝީދުގެ ފުރިހަމަ ބާރާ ނުފޫޒު އޮންނަ މާލޭ ސިޓީ ކައުންސިލުން ހުއްޓުވި. އިސްލާމް ދީނުގެ އަޑު ކަނޑާލުމަށްޓަކާ ޝޭޚުން ރަށްރަށަށް އެރިޔަ ނުދިނުމަށް ނަޝީދު ވަނީ ރަށްރަށުގެ ރައްޔިތުން ލައްވާ ބާޣީންނޭ ބުނެ މުޒާހަރާ ކުރުވާ އަދި ބައެއް ރަށްރަށަށް ޝޭޚުން އެރިޔަ ނުދީފަ. ނަޝީދު އަމިއްލައަށް އިސްތިއުފާދީ، އަނެއް ދުވަހު ޕާޓީގެ ބޮޑުން އައިސް ވަސްވާސް ދިނުމުން ވެރިކަން ދޫކޮށްލެވިއްޖެކަން އިހުސާސް ކުރެވުމުން ނުކުމެ މުޅި ރާއްޖޭގަ ހަމަނުޖެހުމާ ފަސާދަ ހިންގާ، ދައުލަތުގެ އިމާރާތްތަކުގަ ހުޅުޖަހާ، ދައުލަތުގެ ހަރުމުދަލަށް އިއާދަ ނުކުރެވޭ ވަރުގެ ގެއްލުން ދީފައިވޭ. ވެރިކަން އަމިއްލަ އިޚްތިޔާރުގަ ދޫކޮށްލާ އަދި ބަޣާވާތެއްކަން ކާފަރުންނަށް ދެއްކުމަށްޓަކާ އެމެރިކާއަށް ކުރި ދަތުރުގަ ރާއްޖޭގަ ކިޔަވާދިނުމުގެ މުޤައްރަރު އިސްލާހު ކުރި ވާހަކަ ބުނެފައިވޭ. އަދި ބުރުގާޔާ ދެކޮޅަށް މަސައްކަތް ކުރި ވާހަކަ ވެސް ވަރަށް ފަޚުރުވެރިކަމާއެކު ބުނެ އިސްލާމް ދީނުގެ ޙުކުމްތަކުގެ ކަރާމާތް ނަގާލާފައިވޭ. ދިވެހިންނަކީ އެއްވެސް އިރެއްގަ އިސްލާމީ އަޚްލާޤުގެ ތަރަހައިގެ ތެރޭގަ މަޖާކުރަން ބިރުގަންނަ ބަޔަކަށް ނުވާއިރު، ނަޝީދުގެ ސިޔާސަތުގެ ތެރޭގަ ބިރެއްނެތި މަޖާކުރުމޭ ބުނެފައިވާތީ، އިސްލާމް ދީނާ ދެކޮޅު ކަންތައްތަކެއް ކުރުމަށް ސިޔާސަތުތައް އެކުލަވާލާފައިވާކަން އެނގޭ. 2012 ވަނަ އަހަރުގެ ޑިސެމްބަރު މަހު ތެރޭގަ ރާބޯން ތިއްބާ ހޮނޑާދޫން އެމްޑީޕީ ސަރުކާރުގެ އިސް މީހުންނާ އެމީހުންނާ ސިއްރު ގާތް ގުޅުންތައް ގެންގުޅެމުންދިޔަ ބަޔަކު އަތުލާގެންފައިވާއިރު، ނަޝީދު ބުނެފައިވަނީ އެކަމަށް ކުރެވުނު ޚަރަދު އެއީ ބޭކާރު ޚަރަދެއްކަމުގަ. އަދި އެކަމާ ދެކޮޅަށް އަޑު އުފުލާފައިވޭ. ތަނެއްގަ ރާފުޅިއެއް ބަހައްޓާފަ ހުރީމާ، މުޅި ފުލުސް އޮފީހުގެ ބަޖެޓުގެ ދެބައިކުޅަ އެއްބައި ހޭދަކޮށްގެން، މަތިންނާ އަޑިންނާ އެއްގަމުންނާ ހަތަރު ފަރާތުން އަރާ، އެމީހުންނަށް ހަމަލާދީ ހިފާ ހައްޔަރުކުރަން އުޅުމުން، އަޅުގަނޑުމެންނަށް އެކުރެވެނީ އިސްރާފް. ކަން މިހެން ހުރި ހިނދު، ހުރިހާ ލޮބުވެތި އަޚުންނާ އުޚްތުން ވެސް މިކަމާ މެދު ފުންކޮށް ވިސްނާ، މާތްވެގެންވާ އިސްލާމް ދީން ހިމާޔަތްކޮށް ރައްކާތެރިކުރުމަށްޓަކާ އަޅަންޖެހޭ ފިޔަވަޅުތައް އެޅުމަށް އިލްތިމާސް ކުރަން. އަދި ދިވެހިރާއްޖޭގެ ޤާނޫނު ތަންފީޒު ކުރުމާ، ބަސް ކިޔުމަށް ފަހި މަޤާމުތަކަށް އިންތިޚާބު ކުރެވޭ މީހުންނަކީ، އިސްލާމް ދީނަށް އިޙްތިރާމު ކުރާ މީހުން ކަމުގައި ވުމަކީ، ޤައުމުގެ ދީނާ އިސްތިޤްލާލު ބޭރުގެ ނުފޫޒުތަކުން އެއްކިބާ ކުރުމަށްޓަކާ ކޮންމެހެން ބޭނުން ކަމެއް. ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮ، މި ޤައުމުގެ ވެރިކަމަށް އިސްލާމް ދީން ރައްކާތެރިކޮށް، ލާދީނީ އޮއިވަރުތަކުން މި ޤައުމު ސަލާމަތްކުރާނެ މީހަކު އިޚްތިޔާރުކުރުމުގެ ތައުފީޤު އެންމެހާ ދިވެހި ރައްޔިތުންނަށް ދެއްވާށި. އާމީން. އަޅުގަނޑު ތަކުރާރުކޮށް ދަންނަވަމުން ގެންދިޔައިން، ވެރިކަމުގެ ލައްޒަތަށްޓަކާ، ޖާހަތަށްޓަކާ، ރައްޔިތުންނަށްޓަކާ ކުރާން ހުރި އެއްވެސް ކަމެއް ނުކޮށް، އަޅުގަނޑު ދޫ ނުކުރާނެކަން. އަޅުގަނޑު ތަކުރާރުކޮށް ދަންނަވަމުން ގެންދިޔައިން، ވެރިކަމުގެ ލައްޒަތަށްޓަކާ، ޖާހަތަށްޓަކާ، ރައްޔިތުންނަށްޓަކާ ކުރާން ހުރި އެއްވެސް ކަމެއް ނުކޮށް، އަޅުގަނޑު ދޫ ނުކުރާނެކަން.